พุ้นน่ะ พี่น้อง เห็ด โอ้ย ข้อยต้องไปเก็บบ่คะพี่น้อง ดอกสวยอ่ะ ชันมากเลย พุ้นน่ะ พุ้นน่ะค่ะพี่น้อง เห็ด บ่เสี่ยงเด้อ ก็เอาแค่ตรงนี้ก็พอแล้วค่ะพี่น้อง โอ้ย ดอกเห็ดก็จะแม่นสวย เห็ดดินก็สวย เห็ดเผึ้ง อันนี้ปล่อยไว้ค่ะ ผมมาเก็บตรงนี้ค่ะพี่น้อง โอ้ ดอกน้อย หลายหลายค่ะ พุ้นน่ะ พุ้นน่ะ มันอยากไปซุ่นพุ้นน่ะเนาะ ใต้ใบไม้ย่างระวังค่ะพี่น้อง ย่านเหยียบเห็ด สิได้มาเก็บอีก โอ้ ดอกน้อยค่ะ เก็บปล่อยไว้ นี่เอาหน่อยหนึ่ง เห็ดมันปูนี่จะขึ้นแต่หม่องเก่าๆ ค่ะพี่น้อง อันนี้ปล่อยเด้อ ปล่อยไว้เด้อค่ะพี่น้อง ผู้ใดมาเก็บดอกน้อยๆ นี่มีเครื่องเด้ ดอกน้อยๆ เต็มเลย โอ้ ดอกน้อย โอ้ย ฝนตก สุดยอดเลย ปีนี้แต่ฝนตกตลอดปีค่ะพี่น้อง เห็ดมันปูจะออกตลอดปีเลย พุ้นน่ะ โอ้ เยอะละ ดิน โอ้ สิบ่แม่นสิได้เอาเสียมมางัดเอาซะบ่ พุ้นน่ะ พี่น้อง เห็ด ว้าย นั่นเลยค่ะ โอ้ย สะออน โอ้ย พี่น้อง ไปทันได้ฮอดไสอยู่ ไป ถ้าเพิ่นบ่สวยจังซี้ ดอกน้อยแม่ก็จะเก็บเอาค่ะ นี่เก็บเอาเลย เฮ้ย พี่น้อง เห็ดดอกนี่ มาดูนี่ มาดูนี่ ใกล้ๆ ใกล้ โอ้โห ขาเห็ด ใหญ่มาก ตรงนี้สี่ดอกค่ะพี่น้อง นี่อีกดอกหนึ่ง โถ่ นี่เห็ดดิน ดอกน้อยๆ เต็มอยู่ ตัวนี้ดอกพอเก็บได้ แต่แมวบ่เก็บค่ะ ปล่อยไว้เถอะค่ะ เห็ดมีเยอะแยะ ต้องฟ้าวค่ะพี่น้อง นี่ เยอะละ